ดังบ่ดังกะเบิ่งเอา ขนาดพระสงฆ์องค์เขาเจ้าก็ยังมาเป็นเอฟซีแฟนคลับของน้องธิดาลาว หายหน้าจากเมืองไทยไปหลายวันเติบ กลับคืนมามีพัสดุปริศนามาส่งถึงที่ เปิดเข้ามาเบิ่งเป็นของหลวงพ่อส่งขนมก้นบาตรมาให้จากพิษณุโลก โอ้โห สุดยอดมาก ทักทายสบายดีเอฟซีแฟนคลับอีกคลิปหนึ่งก็แล้วกัน มารัวๆ เลยนี่ ทั้งอ่านคลิปทั้งกินหมากส้มใส่ เพื่อว่าอาการเป็นหวัดมันจะดีขึ้น ต้มน้ำร้อนๆ ถอกใส่ปาก เหื่อแตกเหื่อสะ ท่านผู้ชมก็คงว่าจะดีแล้วละ คันอาการมันเป็นแบบนี้ ให้เห็นน้องธิดาลาวแล้วบ่ฮู้จักสิว่าแนวใด คันสิอิจฉากะแม่น แต่ละมื้อได้กินข้าวนอกขนม โอ้ย จักหลั่งไหลกันเข้ามาเทมา ผู้ที่ส่งของมาให้ เห็นบ่ล่ะ ขนาดยังบ่ทันได้เป็นหมอลำเต็มตัว ได้ถามว่าเป็นนักร้องเต็มตัวบ่ ก็ถือเป็นนักร้องเต็มตัว เพราะว่ามีเพลงเป็นของตนเองแล้ว แต่ว่ายังบ่ทันเป็นหมอลำเต็มตัว ยังบ่ทันได้มีเวทีแบบอย่างเป็นทางการเชิญขึ้นไปขึ้นเทื่อ แต่ความโด่งความดังของน้องมันล้ำหน้าแหม ล้ำหน้าการเป็นหมอลำเต็มตัวแหม เฉพาะฆราวาสทั่วไปก็ โอ้ย ทั้งไอพก ไอแพ็ค ทั้งอุปกรณ์ใช้ของไอพงไอแพ็คก็ฝากมาให้ ทั้งเครื่องนุ่งของถือฝากมาให้ จากอเมริกาไกลบ่ไกลก็ฝากมาให้ ล่าสุดมีทั้งพระองค์สงฆ์เจ้า เมตกเมตตาน้องธิดาลาว เห็นความน่ารัก อดใจบ่ได้ต่อกระแสที่โด่งที่ดังมาแฮง ส่งขนม มีแต่แนวแซ่บๆ มีหลายรุ่นหลายชนิด ซึ่งบางชนิดเจบ่ลาวก็บ่ฮู้และก็บ่เคยกินอีก ฝากมาให้ รอท่าน้องธิดาลาวแล้ว ตาหวังกับยายรุ่นก็ฮักษาไว้ให้หลานอย่างดีอย่างคักแน่ จนหลานสาวมาฮอด จึงให้เปิดด้วยตนเอง ป๊าดโธ่ โธ่ ต่อนี้ไปจำชื่อ จำคำข้อยเว้าเด้อ เอ่ยอยากกินหยัง เอ่ยอยากได้หยัง คือเอฟซีแฟนคลับจะซื้อมาให้ทันที เผลอๆ จะซื้อแล้วเอามาฮอดที่พักอาศัยเลย มาฮอดเฮือนฮอดซาน มามอบให้ ขอถ่ายรูปถ่ายฮอย เตรียมตัวฮับมวลมหาชนที่จะเข้ามาเยี่ยมยามถามข่าว แล้วกระแสของเจ้าจะโด่งจะดังไปหน้าติ๊กๆ แบบเอื้อยอาอายกับเอื้อยอุ๋งอิ๋งเคยเป็นมา ให้ทุกคนไปฟังคลิปนี้ ไปชมคลิปนี้ ขออนุญาตจากเจ้าของคลิปคือพ่อผู้แม่พึ่ง แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย มาฮอดบ้านค่ะ มาเปิดกล่องพัสดุก่อนเลยอันดับแรก สวัสดีแซ่บโดโซ จากไสน้อนี่ จากหลวงพ่อภานุวัฒน์ จังหวัดพิษณุโลก อู้ ป๊าด เอาไปกินอ่างมีไอดีกว่า ได้ เดี๋ยวนี้ กินขนมก้นบาตรของแท้พุ่นน่ะ แม่ ไม่มีอะไรมาขัดขวางหนูได้แล้วนะทีนี้น่ะ ถึงเวลาของหนูแล้วล่ะ ป๊าด หนูมูปิง ป๊าด หนูมูปิง กล้วย กล้วยหยัง กล้วยตากแดดบ่ กล้วยตากแดด กล้วยแดดเดียว อิหยังนั่น บักม่วงกวน กล้วยตาก ผู้สอง บักม่วงตาก แกะอันนี้ออกเลย หลวงพ่อจังได้มาส่งให้ลูกคักลูกแน่แต่บัดนี้ เนี่ยขนาดหลวงพ่ออยู่พิษณุโลกยังรู้เลยนะว่าลิงต้องกินกล้วยนะ ยังส่งกล้วยตากมาอีกเต็มเลยนี่ นี่หนูจะดีใจหรือจะเสียใจเนี่ย เออ ไม่เป็นไรหรอกลูก อย่างน้อยก็ได้เป็นลิงอยู่ โอ้ย นี่ เออ ลิงก็ลิงจักๆ หรอก ได้กินขนมก้นบาตรจากหลวงพ่อภานุวัฒน์มาจากพิษณุโลกนะคะ แปรงฟันหรือยัง แปรงเรียบร้อย ถ้าแปรงแล้วก็พรุ่งนี้ค่อยกินค่ะ อุ้ย โอเคค่ะ บ่โอ้ยบ่เอว อย่านะ เรียกไอ้แค่เฮาบ่ทันแปรงฟัน เฮากินได้เบิดทุกคน ยกเว้นคนที่แปรงแข้วแล้ว แปรงตอนไหน ผู้ใดสีแข้วแล้วบ่ให้ ท่านกินได้แปรงนี่ดมมองไว้ยังเหม็นอยู่ โอ้ย มีแต่กล้วย อย่า อ๋อ แพงคักกันเนาะกล้วยนี่เนาะ โอ้ แพงแต่กล้วยวะนี่ แนวอื่นบ่แพง เพิ่นบ่ได้เขียนมาให้ได้ล่ะว่าเอาให้ศิษย์พี่ โอ้ บ่ได้กินเนาะ โอ้ย เพิ่นบ่ได้เขียนมาได้ล่ะว่าเอาให้ศิษย์พี่กินนำ เก็บเขาดีกว่า เดี๋ยวศิษย์พี่สิมาหยาดกิน สิบ่ใหญ่มื้ออื่นซะบ่ คันสิกินเบิดนี่นี่ เฮ้ย อันนี้อะไรก็ไม่รู้ อันนี้เขาเรียกว่าอะไรนะ อันขนมไส้สับปะรด ไส้สับปะรด แต่อันนี้อร่อยนี่ แม่ชอบกินอันนี้ ขนมเทียนหรือเปล่าเขาเรียก มีเม็ดมะม่วงหิมพานต์ แล้วมันจะหอม มันอบเทียน เขาเอาเทียนมาอบ แล้วเทียนมันกินได้ไงอะ กินได้แล้วเนาะ เทียนมันกินไม่ได้นะคะ กินรวดแล้ว อ้าว เทียนเลยนะคะ อันนี้ก็อร่อยเนี่ย ไส้สับปะรดอยู่ข้างในนี่ เอา เซา เก็บ เก็บ เข้าไปนอน แปรงแข้วแล้ว เบิดสิทธิ์กินแล้ว บ่อนุญาตแล้ว ว้าย อันนี้คืออะไรคะ ขนมเหมือนกันค่ะ นี่ อันนี้แซ่บสุดแล้ว เพิ่นฟ้าวนอนนะ เพิ่นบ่รู้ว่ามีกล่องพัสดุมาฮอด เพิ่นฟ้าวล้างหน้าแปรงฟันเลยนะ เพิ่นสิเข้านอน เสร็จแล้ว เสียแผนเลยบัดทีนี้ ว้าย มีพัสดุอีกไหมคะ มีค่ะ มีของคุณพ่อดาวบ้านดอนค่ะ เปิดได้ไหม อยู่กับคุณยาย คุณยายนอนหลับแล้วไม่อยากปลุกค่ะ อ๋อ อยู่กับยาย มันดึกแล้ว ยายรุ่นรักษาให้ดีๆเลย เออ เห็นบ่ทุกคน คนเฮาน่ะ คันมีกระแส คันโด่ง คันดังแล้วเฮ็ดอีหยังมันก็ง่าย ปล่อยเพลงไปยอดวิวก็ไหล คนก็จะสนับสนุน ถ้าหากว่าบ่มีกระแส เจ้าสิฝืนไปส่ำใด เจ้าสิเอาลงส่ำใด มันก็บ่เป็นกระแส มันก็บ่โด่งบ่ดัง โชคดีจักหน่อยหนึ่ง น้องธิดาลาว ชื่อกะม่วน ชื่อกะคล้องจอง คนกะเตะสะดุดตาสะดุดใจ เฮ็ดให้สองฝั่งโขงรวมพลคนฮักน้องธิดาลาว พากันซัพพอร์ตสนับสนุน เห็นคลิปเห็นข่าวน้องธิดาลาวอยู่แจใด พากันเอามาบอก เอามานำเสนอ พากันแชร์เข้ากอกเข้ากลุ่ม เฮ็ดให้คนฮู้จักธิดาลาวหลายขึ้นตึง จนกระแสปัจจุบันนี้นะ สามารถครองการตลาดของวงการหมอลำลูกทุ่งไปแล้ว จากเดิมทีนะ บ่มีชื่อบ่มีเสียง คนฮู้อยู่ในกลุ่มของ FC พ่อภูศรีวิไล ปัจจุบันนี้น้องสามารถแทรกซ้อนเข้าไปในกลุ่มลูกทุ่ง แทรกซ้อนเข้าไปในกลุ่มหมอลำ รวมถึงวงสตริงอยู่ทางฝั่งลาว ก็ได้ขึ้นเวทีนำเขา เบิ่งแหมท่านผู้ชม FC แฟนคลับ แบบนี้แล้วเฮาบ่เอิ้นว่าดัง เฮาสิเอิ้นว่าแนวใด ท่านผู้ชม เอาละ หลายคนก็มีหลายต่างมุมมอง บางคนก็สิว่าบ่ดัง บางคนก็ว่าดัง แต่สำหรับข้อยคิดว่าส่ำนี้น้องดังที่สุดแล้ว เข้าวงการแต่ 2 เดือนน่ะ มีกระแสขนาดนี้ คนฮู้ทั่วโลกแล้วติบ่ คันสิว่าฮู้แต่เฉพาะประเทศไทยประเทศลาว มันก็เป็นไปบ่ได้เด้ เป็นไปบ่ได้ เมกาก็มี ฝรั่งเศสก็มา เบลเยียมก็หลาย เยอรมันก็มีอีกตื่ม แน่ ออสเตรเลียยังบ่ทันเว้า นิวซีแลนด์ก็สิมาแหละต่อนี้ไป ท่านผู้ชม FC แฟนคลับเอ้ย เอ้า สรุปรวมแล้วกะเอามาฝากเอามาต้อนกันเพียงส่ำนี้อีกแล้ว ไผมักก็ขอให้กดไลค์กดแชร์ ไผบ่มักก็กดไลค์กดแชร์ ถ้าหากว่าเข้ามาเบิ่งแล้วก็ได้ คันบ่เข้ามาเบิ่งล่ะ ห้ามกดไลค์กดแชร์ อันผู้บ่มักเด้อ คันเข้ามาเบิ่งแล้วมักบ่มักก็ต้องกดไลค์กดแชร์ให้เจบ่าวลาวเนี่ย ที่สำคัญอย่ากดข้ามโฆษณา เพื่อเป็นค่ายุกค่ายาให้เจบ่าวลาวไปซื้อยามากินให้มันดีหวัดดีไอเนี่ย เพื่อจะมี ดีแล้วจึงจะมีเวลามาเฮ็ดคลิปเฮ็ดข่าวได้ คันมันบ่ดีนี่เฮ็ดก็ยาก ก็เจ็บคอคือสุดแล้วเนาะ เอ้า บ่เว้ายาว ส่ำนี้ล่ะ สบายดี